인천공항으로 귀국을 했을 때 저는 참 깜짝 놀랐습니다. 대선 패배하고 떠날 때 한 20, 30년이 공항에 나와서 배웅을 해줬습니다. 그래서 들어올 때도 몇몇 아는 분들이 나오지 않을까 그런 생각을 하고 처음에 나올 때는 B게이트로 나오라고 카톡이 왔어요. 그런데 공항경찰대 직원들이 거리로 나가면 사고가 난다고 해서 A게이트로 이제 안내를 받아가지고 나왔는데 나와서 보니까 한 2천여 명의 관광객이 있었습니다. 저희들이 동원도 하지 않았고 전국 각지에서 페이스북을 통해서 사람을 모집하고 공항에 나왔다는 겁니다. 그분들을 쳐다보면서 두 가지를 생각을 했습니다. 인파 속에 조금 빠져나와서 차를 타고 집으로 들어가면서 첫째가 호랑이 등에 올라타 버렸다. 내릴 수가 없게 되버렸다. 두 번째가 대한민국 우파의 결속의 중심이 되어버렸다. 이젠 자이든 타이든 떠나서 물러설 수가 없게 되어버렸다. 그 두 가지를 생각을 했습니다. 지난 대선 때 대구 경북의 당원동지 여러분들 그리고 시민과 도민들이 저희 자유한국당에 보내주신 성원은 정말 감사하겠습니다. 이 나라 보수우파의 심장인 이곳에서 보수우파의 괴멸을 막기 위해서 그렇게 결속을 해 주셨다는 거기에 대해서 저는 눈물겹게 고맙게 생각합니다. 제가 부족한 탓으로 정권은 넘어갔지만 이 나라가 건국하고 이 나라를 건국하고 산업화를 이루고 민주화의 문민정부를 탄생시킨 이 보수우파 정당의 괴멸을 막아준 여러분들의 헌신적인 노력은 저희들은 잊지 않을 겁니다. 당 재건으로 보답을 하겠습니다. 대구 경북 지역은 TK 지역은 이 나라를 건국하고 5천년 가난해서 국민들의 생명과 재산을 지키고 부유하게 또 세계 10대 경제 강국으로 이렇게 세운 그런 인물들이 배출된 지역입니다. 역사에 공과가 있지만은 박정희 대통령, 전두환 노태우 대통령, 이명박 박근혜 대통령 이분들이 대구 경북의 희망이었고 또 대구 경북의 중심이었습니다.
저는 이 수사파 정권이 들어와서, 운동권 정권이 들어와서 목표를 보수 괴멸로 삼았다고 합니다. 그러면 가장 상징적인 보수 괴멸의 지역이 내년 저는 대구시장이라고, 대구시장만 뺏어가면 이 땅에 보수는 괴멸될 것으로 그 사람들이 목표를 세웠다. 그래서 전당대회를 마치면 내년 지방선거 때 대한민국 보수의 괴멸을 막기 위해서 특단의 조치를 취하지 않을 수가 없습니다. 권 시장, 잘 들으세요. 홍준표가 이 당에 들어가서 22년 동안 국회의원 4번 하고 도지사 2번 하고 여러분의 뜻을 받들어 비록 했지만은 대통령 후보까지 했습니다. 미련도 후회도 없습니다. 그러나 이 나라를 세우고 산업화하고 문민정부를 탄생시킨 대한민국의 주축 세력인 이 당이 무너져가는 것은 보기 어렵습니다. 그리고 피하는 것이 제가 받은 그런 은혜에 보답하는 길도 아니라고 생각합니다. 이제 나머지 정치 인생은 대구에서 하고자 합니다. 서울에서 정치했고 태어난 경남에서 이제 마지막 인생은 대구에서 한번 정치를 해보고자 합니다. 그렇게 해서 길거리에 희망이 한번 되어보겠다는 그런 생각을 오늘 했습니다. 박정희, 전두환, 노태우, 이명박, 박근혜 뒤를 잇는 그런 대구 경북의 희망이 안 되어보자 마지막 정치 인생을 대구에서 한번 해보자. 그러다고 해서 내가 대구시장 나가려는 추호도 없죠. 그래서 정치 무대를 대구 경북으로 한번 옮겨봤으면 한다. 그렇다고 해서 내가 또 선거에 당분간 나설 생각도 초도 없습니다. 그러나 활동 무대를 대구에서 한번 해봤으면 그런 생각을 오늘 했습니다. 정말로 우리 당을 새롭게 만들고 국회의 뿌리를 끊고 혁신에 또 혁신을 해서 새로운 당을 만들어서 대한민국의 새로운 희망이 될 수 있도록 꼭 하겠습니다. 그렇게 하려면 이번 전당대회에서 압도적으로 저를 좀 신임을 해주십시오. 그렇게 해야지 그 힘으로 쇄신을 져야 하고 쇄신을 방해하는 그런 세력을 물리치고 쇄신을 할 수 있습니다. 감사합니다.